డియర్ ఫ్రెండ్స్, నేను మీ జపాన్ సాయిని మాట్లాడుతున్నాను. ఎలా ఉన్నారు? మీరంతా బాగున్నారని అనుకుంటున్నాను. ఇవాళ నేను నా ఫ్రెండ్స్తో కలిపి నగోయా అని ఒక ప్రదేశం ఉంది. ఆ నగోయా అనే ఊరికి వచ్చాను. నగోయాలో ఇది మ్యాగ్లెవ్ రైల్వే పార్క్ అని మ్యాగ్నెటిక్ లేవియేషన్ అంటే పట్టాల మించి గాల్లోకి లెగుస్తూ మ్యాగ్నెట్స్ వలన గాల్లో లెగుస్తూ చాలా హైయెస్ట్ స్పీడ్లో వెళ్ళే ట్రైన్ గురించి తీసిన ఎగ్జిబిషన్ అన్నమాట. ఇది ఇవాళ చూద్దామని ఇక్కడికి వచ్చాను. చూడండి, చాలా బ్యూటిఫుల్గా చాలా నైస్గా ఇవాళ వచ్చాను. రండి, మనం కలిసి అంత లోపలికి వెళ్దాం. రండి. సో ఇది ఎంట్రన్స్ అన్నమాట. సో చూడండి, ఇక్కడంతా వెయిట్ చేస్తున్నారు జనాలు. పీపుల్ అంతా ఇక్కడ వెయిట్ చేస్తున్నారు. సో ఇదేమో టికెట్ వెండింగ్ మిషన్. ఇది అడల్ట్కి ఏమో 1000 yen, తర్వాత చిల్డ్రన్స్కి ఏమో 500 yen, 200 yen అలా ఉంది. ఈ మిషన్లో మనం కొనుక్కోవచ్చు టికెట్ని. సో ఇదేమో లోపలికి వెళ్ళడానికి ఎంట్రన్స్. సో ఇక్కడ మనం ఈ మ్యూజియంలోకి ఎంటర్ అవుతున్నాము. ఇక్కడ మనం బుల్లెట్ ట్రైన్స్ చూడొచ్చు. సో ఇక్కడ చూశారు కదా బొమ్మలో, ఇది మ్యాగ్నెటిక్ లేవియేషన్ ట్రైన్ అనమాట. తర్వాత ఇది మామూలుగా మనందరికీ తెలిసిన స్టీమ్ ఇంజిన్. ఆ తర్వాత ఇది బుల్లెట్ ట్రైన్. సో చూసారా ఎలా ఉందో బుల్లెట్ ట్రైన్. ఇది 300X సిరీస్ అన్నమాట. ఈ ట్రైన్ హై స్పీడ్ రికార్డు 1996లో 436 km/h హైయెస్ట్ రికార్డ్ అనమాట. సో ఇది మ్యాగ్నెటిక్ లేవియేషన్లో 300X సిరీస్. దెన్ నెక్స్ట్ వన్ ఏంటంటే ఇది మ్యాగ్నెటిక్ లేవియేషన్ ట్రైన్. చూద్దాం ఇది ఎలా ఉంటుంది. సో ఈ మ్యాగ్నెటిక్ లేవియేషన్ ట్రైన్ టోక్యో నుంచి ఒసాకా వరకు వేయాలని జాపనీస్ గవర్నమెంట్ ప్రయత్నిస్తుంది. కాకపోతే ఏంటంటే దీనిలో టర్నింగ్స్ ఉండకూడదు. నేను చాలా హై స్పీడ్ వెళ్తుంది కాబట్టి టర్నింగ్స్ ఉండకూడదు. జపాన్ అంతా మౌంటైనస్ కంట్రీ. తర్వాత లోపలికి వెళ్ళగానే టర్నర్లోకి వెళ్ళగానే విపరీతమైన ప్రెషర్ వస్తుంది. ఆ ప్రెషర్ అంతా కంట్రోల్ చేయాలి. సో దీనికి ఏంటంటే సెపరేట్గా లైన్ వేయాల్సి వస్తుంది. అందుకని కొన్ని $బిలియన్స్ అవుతుంది. సో అది ఒక వర్రీ ఉందన్నమాట. బట్ జపనీస్ గవర్నమెంట్ వాళ్ళు దాన్ని వేయాలి అన్న దృఢమైన దృక్పథంతో చేయాలని అనుకుంటున్నారు. సూపర్ కండక్టింగ్ మ్యాగ్నెటిక్ లేవియేటెడ్ వెహికల్, మ్యాగ్లెవ్ అంటారు. ఇదేంటంటే సూపర్ కండక్టింగ్ మ్యాగ్లెవ్ హోల్డ్స్ వరల్డ్ స్పీడ్ రికార్డ్ ఫర్ ద రైల్వే. సో ఇది మీకు రికార్డ్ చూస్తే ఏంటంటే స్పీడ్ రికార్డ్ 581 km/h. ఇది తయారు చేసి 1995లో తయారు చేశారు. సో దీని లెంగ్త్ గురించి, దాని ఎంత వెయిట్ ఉంది, 30 tons వెయిట్ ఉంది అని చెప్తున్నారు. ఏ కంపెనీ తయారు చేశారు అంటే మిత్సుబిషి హెవీ ఇండస్ట్రీస్ అనే కంపెనీ వాళ్ళు ఈ మ్యాగ్నెటిక్ లేవియేషన్ ట్రైన్ తయారు చేశారు అని ఇంకో చెప్తున్నారు. మీకు ఇక్కడ చూస్తే ఏంటంటే మీకు ఇక్కడ గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ ఉంది. ఇది హైయెస్ట్ స్పీడ్ ట్రైన్ అటైన్డ్ బై మ్యాన్డ్ సూపర్ కండక్టింగ్ మ్యాగ్నెటికల్లీ లేవియేటెడ్ ట్రైన్ 581 km. సో ఈ ట్రైన్ గురించి వీళ్ళు మూవీ చూపిస్తున్నారు. ఈ మూవీలో ఏంటంటే మనం పైన థియేటర్ లాగా ఉంది. ఈ థియేటర్లోకి వెళ్ళి కూర్చుని పైన చూడొచ్చు అనమాట. ఇవాళ మనం బుల్లెట్ ట్రైన్ మ్యూజియంలో ఉన్నాము. బుల్లెట్ ట్రైన్ ఒకటే కాకుండా మ్యాగ్నెటిక్ లేవియేషన్ ట్రైన్స్ కూడా చూపిస్తున్నారు. సో ఇది చాలా స్పెషల్ మ్యూజియం అన్నమాట. ఇది నగోయాలో ఉంది. సో ఇవాళ మనకి చూద్దాము అని
బుల్లెట్ ట్రైన్. లెట్స్ గో అండ్ సీ. చూసారా ఎంత పెద్దగా ఉందో. సో డ్రైవర్ సీట్. ఇది రియల్ బుల్లెట్ ట్రైన్ అనమాట. రియల్ బుల్లెట్ ట్రైన్ తీసుకొచ్చి ఇక్కడ పెట్టారు మనకు చూపించడం కోసం. సో మనం టోక్యోలో కానీ ఎక్కడెక్కినా కానీ సేమ్ ఇదే ట్రైన్ ఉండేది. ఇదేంటంటే నొజోమి అంటారు. టోక్యోలో బుల్లెట్ ట్రైన్స్ ఉన్నాయి కదా, అందులో 3 వెరైటీస్ ఉన్నాయి. ఒకటి నొజోమి అంటే సూపర్ ఫాస్ట్ అనమాట. అంటే టోక్యోలో స్టార్ట్ అయితే నగోయా, తర్వాత షిన్ ఒసాకా, మధ్యలో ఇంకెక్కడ ఆగదు జనరల్గా. సో ఇదేమో నొజోమి, ఇది సూపర్ ఫాస్ట్ అనమాట. ఇది మధ్యలో ఎక్కువ ఆగదు. దీని తర్వాత ఏంటంటే హికారి అని ఇంకో ట్రైన్ ఉంది. అదేంటంటే సెమీ ఎక్స్ప్రెస్ లాగా అనమాట. అంటే మెయిన్ సిటీస్లో ఆగుతుంది మధ్యలో. దీని తర్వాత ఇంకోటి ఉంది ఏంటంటే అది కొదమా అంటారు. కొదమా అనేది ఏంటంటే రకరకాల స్టేషన్లో కొంచెం ఎక్కువ అవుతుంది అనమాట. సో ఇది ఫాస్టెస్ట్ ఇప్పుడు ఉన్న వాటిలో వన్ ఆఫ్ ద ఫాస్టెస్ట్ ట్రైన్. ఎస్పెషల్లీ తోకాయిదో షింకాన్సెన్ అని టోక్యో నుంచి ఒసాకా తర్వాత క్యోటో వెళ్ళే ట్రైన్ అనమాట. చూసారా ఇది ఇంజిన్ కింద. ఈ బుల్లెట్ ట్రైన్లో స్పెషల్ ఏంటంటే మెయిన్ ఇంజిన్ ఒకటే కాకుండా ప్రతి కంపార్ట్మెంట్ కింద కూడా దానిలో మోటార్స్ ఉంటాయి. ఈ మోటార్స్ ఉండటం వల్ల ఏంటంటే ఫస్ట్ ఫ్రంట్లోని ఇంజిన్ ఒకటే కాకుండా కింద మోటార్స్ కూడా పుష్ చేస్తూ ఉంటాయి. పుష్ చేయటం వల్ల ఏంటంటే ఆ స్పీడ్ మెయింటైన్ అవుతూ ఉంటుంది. సో ఆ మెయింటైన్ అవటం వలన యాక్సలరేషన్ కానీ ఆ స్పీడ్ కానీ బాగా కంటిన్యూ అవుతుంది. సో మనం ఇప్పుడు బుల్లెట్ ట్రైన్ కింద ఉండే యాక్సిస్ ఎలా ఉంటుంది అనేది చూద్దాం. సో బుల్లెట్ ట్రైన్ ఉండే ఛాసిస్ అన్నమాట. సో బుల్లెట్ ట్రైన్ కింద చూసారా, ఇందాక ఆ మోటార్ చూపించాను, ఆ మోటారు ఇలా ఉంటుంది అనమాట. సో మామూలుగా ప్రతి ఇంజిన్ ప్రతి కంపార్ట్మెంట్ నుంచి కూడా పవర్ జనరేట్ అంటే స్పీడ్ రావడానికి వస్తూ బుల్లెట్ ట్రైన్లో వెళ్తే చాలామంది చెప్తారు కనీసం ఒక కాయిన్ పెడితే కాయిన్ కూడా కింద పడదు, వాటర్లో కూడా షేక్ కూడా రాదు, గ్లాస్లో వాటర్లో షేక్ కూడా రాదు అని అంటారు. దానికి వన్ ఆఫ్ ద మెయిన్ కాజ్ ఏంటంటే ఇది ఎయిర్ స్ప్రింగ్ అనమాట. ఈ ఎయిర్ స్ప్రింగ్ ఏంటంటే ఎయిర్ని స్ప్రింగ్లా వాడుతూ కింద ఉన్న షాక్ అంతా పైకి రాకుండా ఉండడానికి ప్రయత్నించి చేస్తుంది. సో కింద చాసిస్కి పైన బాడీకి ఈ మధ్యలో ఈ ఎయిర్ స్ప్రింగ్ ఉండటం వలన మనకి ఆ కింద నుంచి కుదుపు అనేది మన బాడీకి కానీ ట్రైన్కి కానీ రాదు. దానివల్ల ఏంటంటే ఎంత దూరం ప్రయత్నించినా ఎంత స్పీడ్లో వెళ్ళినా కానీ మనం అలసిపోం. చూసారా, ఇది ఎయిర్ స్ప్రింగ్ అనమాట. సో ఇదేమో టైర్ క్లీనర్, ఇక్కడ రాసింది టైర్ క్లీనర్ అని. తర్వాత మోటార్, గియర్ యూనిట్. సో అలాగా రకరకాలు. సో ఇది మనకి ఇండియాలో కూడా చూసాము, రకరకాల కంట్రీలో చూసాము. పవర్ సప్లై కోసం వాడతాము. దీన్ని పెంటాగ్రాఫ్ అంటారు. సో ఇది కాపర్ వైరు కింద నుంచి టచ్ అవుతుంది. దీని పేరు ఏంటంటే డాక్టర్ ఎల్లో అనేది ఏంటంటే నార్మల్ ప్యాసింజర్స్ ఎక్కే ట్రైన్ కాదు. కాకపోతే ఇది ఏం చేస్తుందంటే మనకి ట్రైన్ ట్రాక్ బాగుందా లేదా, లేకపోతే ఎక్కడ ఏదైనా లూజ్ కానీ వోల్ట్స్ కానీ ఎక్కడైనా లూజ్ అయినాయా, లేకపోతే దాని మీద వేసింది ఏదైనా షేక్ అవుతున్నాయా అని చూడటానికి ఒక స్కానింగ్ మిషన్ లాంటిది అనమాట. ఇదేం చేస్తుందంటే ట్రైను ఈవినింగ్ కానీ నైట్ కానీ మామూలు ట్రాక్ మీద వెళ్తూ ఉంటుంది. లోపలన్నీ కంప్లీట్గా మిషనరీ ఉంటుంది అనమాట. ఆ మిషనరీ వేవ్స్ పంపుతూ ఉంటుంది. వేవ్స్ కింద పంపుతూ ఉంటే ఆ ట్రాక్ బాగుందా లేదా, ఎక్కడైనా లూజ్ కాంటాక్ట్స్ ఉన్నాయా, ఏమైనా షేక్ అవుతున్నాయా, ఎంత మనకి దాని నుంచి ప్రెషర్ వస్తుంది, తర్వాత ఎంతవరకు తట్టుకుంటుంది, ఏది ఎక్కడ పాడైంది అని మొత్తం ఆ ట్రాక్ మొత్తం చెక్ చేయడానికి ఒక స్కానింగ్ మిషన్, ఒక ఎక్స్రే మిషన్ లాంటిది అనమాట. ఇది వెళ్తూ ఉంటుంది, లోపల అన్ని మిషన్స్ ఉంటాయి. బట్ దీనిలో ఏంటంటే జనాలు కూర్చోడానికి కాదు. ఇట్స్ కాల్డ్ డాక్టర్ ఎల్లో ఈజ్ నార్మల్లీ రైల్వే ట్రాక్ చెక్ చేసే డాక్టర్ లాంటిది.
చూసారా లోపల ట్రైన్ ఎలా ఉందో. జపాన్లో ట్రైన్స్ చాలా క్లీన్గా చాలా నీట్గా ఉంటాయి. ఇవి చాలా ఫేమస్ అన్నమాట. ఎందుకంటే ఈ ఆల్మోస్ట్ 50 years 55 years నుంచి ట్రైన్స్ రన్ చేస్తున్నారు. ఇప్పుడు దాకా ఒక్క యాక్సిడెంట్ కూడా లేదు. ఒక్కళ్ళు కూడా చనిపోవటం కానీ ఏదైనా అవటం కానీ ఏం లేదన్నమాట. చూడండి లోపల ఎలా ఉందో. సీట్స్ అన్నీ మీకు ఎలా నీట్గా కనబడుతున్నాయో. ఓకే, తర్వాత ఇది ఇంకో ట్రైన్. ఇదేంటంటే స్పెషల్ రూమ్. ఎందుకంటే ఇది మల్టీపర్పస్ రూమ్ అనమాట. ఫిజికల్లీ హ్యాండిక్యాప్ పీపుల్ ఎవరైనా ఉంటే, ఫిజికల్లీ ఛాలెంజ్డ్ పీపుల్ వాళ్ళ కోసం స్పెషల్ రూమ్ తయారు చేస్తారు. ఇది సిటీని మినియేచర్గా తయారు చేసి ఎలా ఉంటుంది అనేది చూపిస్తూ చేస్తుంది అనమాట. ఇక్కడ షింకాన్సెన్ బుల్లెట్ ట్రైన్ ట్రాక్. మీకు ఇది చూస్తే ఏంటంటే మౌంట్ ఫుజీ ఎంత రియలిస్టిక్గా చేశారో. ఇదంతా హ్యాండ్ మేడ్ అనమాట, బట్ చాలా రియలిస్టిక్గా చేశారు. సో ఇదంతా బుల్లెట్ ట్రైన్ ట్రాక్. సో జపాన్ అంతా మౌంటైనస్ కంట్రీ. ఎక్కడ చూసినా కానీ మీకు కొండలు ఎక్కువ, రకరకాల కొండలు అనమాట. సో ఆ కొండలన్నింటినీ జాగ్రత్తగా తవ్వి సొరంగాలు చేస్తూ ఇలాంటి తయారు చేశారు. Maglev and Railway Park is the railway diorama. This is the largest moving railway model diorama in Japan. చూసారా, ఇది నగోయా స్టేషన్లో బుల్లెట్ ట్రైన్ ఆగింది. బ్యాక్లో ఉంది ఏంటంటే నగోయా ట్విన్ టవర్స్. ఈ ట్విన్ టవర్స్ నేను ఫస్ట్ జపాన్లో వచ్చినప్పుడు లేవు. నేను జపాన్ వచ్చింది 1996లో వచ్చాను ఫస్ట్ టైం. అప్పుడు నుంచి చూస్తే అప్పుడు కట్టలేదు. నెమ్మదిగా 2001-2 ఆ టైంలో ఇది కట్టాను. ఇదంతా బుల్లెట్ ట్రైన్ స్టేషన్. ఇదంతా రియల్ అంటే ఈ నేచరు టోక్యో నగోయా చుట్టుపక్కల ఇలా ఉంటుందన్నమాట. You can see famous structures and enjoy the scenery just like the real thing. కదా మనం ఇంత బ్యాక్కి వెళ్ళాము, ఇప్పుడు మళ్ళీ ఫ్రంట్కి వస్తున్నాం అనమాట. సో ఇక్కడ చూస్తే మనకి ఆర్డర్లో పాత ట్రైన్ నుంచి కొత్త బుల్లెట్ ట్రైన్ లాగా ఎలా వచ్చింది. ఇది బుల్లెట్ ట్రైన్ కాదు, ఆ వైట్ కలర్లో ఉంది చూసారా, అక్కడి నుంచి బుల్లెట్ ట్రైన్ అనమాట. సో ఇక్కడ ఇది నార్మల్ ట్రైన్. సో చూడండి ఎలా ఉందో, మీకు దగ్గరికి తీసుకెళ్ళి చూపిస్తాం. చూసారా పాతకాలంలో జపాన్లో ట్రైన్స్ ఎలా ఉండేవి అనేది ఇది ఒక తార్కాణం. సో ఇలాగా ఇక్కడ ట్రైన్ ఉంది, దాని బ్యాక్లో ఒకటి ఉంది, దాని బ్యాక్లో కూడా అలాగా కంటిన్యూస్గా ట్రైన్స్ పెట్టున్నాయి. అలాగే మీకు ఇక్కడ చూస్తే ఇక్కడ 2 ట్రైన్స్ చూపించారు. ఈ సెమీ ఎక్స్ప్రెస్ ట్రైన్ ఇక్కడి నుంచి ఏంటంటే బుల్లెట్ ట్రైన్ స్టార్ట్ అవుతుంది. ఇది రియల్ బుల్లెట్ ట్రైన్ రెప్లికా. సో ఎగ్జాక్ట్గా ఇలాగే ఉంటుంది బుల్లెట్ ట్రైన్. సో చూడండి ఎలా ఉందని. ట్రైన్లోనే మీకు డబుల్ డక్కర్ లాగా ఉంది. సో ఇది కూడా చూద్దాం రండి. ఇది హికారి సూపర్ ఎక్స్ప్రెస్ అంటారు. ఈ హికారి ఏంటిందా చెప్పాను చూసారా, అది నొజోమి అంటారు. నొజోమిలో ఏంటంటే మీకు ఎక్కడ ఒక మెయిన్ స్టాప్స్లో మధ్యలో ఎక్కడ ఆగదు. ఇదేంటంటే మధ్యలో ఉన్న మెయిన్ స్టాప్స్లో ఆగుతుంది. సో ఇది హికారి అంటే లైట్ అని జపనీస్లో ఒక అర్థం అన్నమాట. ఫర్ ఎగ్జాంపుల్ మన ఫైబర్ ఆప్టిక్ లైన్ ఉంటుంది కదా, ఫైబర్ ఆప్టిక్స్ని హికారి ఫైబర్ అంటారు. హికారి ఫైబర్ అంటే
అందులో హికారి అని లైట్ వెళ్తుంది, ఆ ఫైబర్ ఆప్టిక్ నుంచి లైట్ వెళ్తుంది కాబట్టి దాన్ని హికారి ఫైబర్ అంటారు. సో ఇది అంటే లైటనింగ్ స్పీడ్లో వెళ్ళే ట్రైను అని వాళ్ళ ఉద్దేశం. ఇది కూడా బుల్లెట్ ట్రైన్. మీరు బుల్లెట్ ట్రైన్ చూస్తే ఈ బుల్లెట్ ట్రైన్ చూస్తే ఏంటంటే ఏరోడైనమిక్ టెక్నాలజీ వాడతారు. ఏరోడైనమిక్ టెక్నాలజీ ఎందుకు వాడతారంటే విపరీతమైన స్పీడ్తో ముందుకెళ్తుంది కాబట్టి ఆ విండ్ దాన్ని బ్యాక్ పుష్ చేయకుండా విండ్ టచ్ చేసి ఆ విండ్ బయటికి వెళ్ళిపోయేటానికి ఉండేటట్టుగా ఈ ఏరోడైనమిక్ టెక్నాలజీ వాడే మెటీరియల్స్ కూడా చాలా డిఫరెంట్ ఉంటాయన్నమాట. ఎందుకంటే అంత స్పీడ్తో ఏదైనా వచ్చి తగిలింది అనుకోండి దానికి ఇంకా ఏం అవ్వకుండా ఉండడానికి వాడేదన్నమాట. తర్వాత జపాన్లో ఏంటంటే విపరీతమైన విండ్స్ వస్తూ ఉంటాయి. సీకి పక్కనే వెళ్తూ ఉంటారు కదా ట్రైన్, అందుకు విపరీతమైన విండ్స్ వస్తూ ఉంటాయి. తర్వాత అదొక్కటే కాకుండా విపరీతంగా స్నో కూడా పడుతుంది. సో అది పడినప్పుడు ఏంటంటే ముందు కనపడకుండా ఉంటాం. సో అటువంటి ఒక్కోసారి పైనుంచి ఏదైనా వస్తువు పడే అవకాశాలు కూడా ఉన్నాయి. అందుకని ప్రాపర్గా మెటీరియల్స్ తోటి ఏరోడైనమిక్ టెక్నాలజీతో ఈ బుల్లెట్ ట్రైన్స్ని వాడతారు. అంటే బుల్లెట్ ట్రైన్ అనే కాదు, ఏ హై స్పీడ్ ట్రైన్ అయినా కానీ ఈ ఏరోడైనమిక్ టెక్నాలజీ వాడటం అనేది చాలా ఇంపార్టెంట్. సో చూసారా బాడీ కన్స్ట్రక్షన్ ఎలా ఉందో, ఒక పెద్ద బాత్ ఉన్నట్టుంది. సో మీరు ఇటు చూడండి ఇక్కడి నుంచి ఎలా ఉందో. ఆ డ్రైవర్ ఉండే సీట్ నుంచి ఇక్కడ వరకు ఎంత లెంగ్త్ ఉందో చూసారా. సో విండ్ ఫోర్స్ ఎంత హై విండ్ ఫోర్స్ వచ్చినా కానీ ఏ ఇబ్బంది లేకుండా అది బ్యాక్ తోసేసేటట్టు అనమాట. సో వెరీ ఇప్పుడు ఒక ఫర్ ఎగ్జాంపుల్ మనం వేల్ ఏమంటారు తెలుగు, తిమింగలం. ఒక తిమింగలం ముందు ఫేస్ ఎలా ఉంటుందో ఆ తిమింగలం లాగా దాన్ని డిజైన్ చేశారు. సో ముందు ఫోర్స్ ఏమైనా వచ్చినా కానీ ఈజీగా చేయొచ్చు. సో డ్రైవర్ ఆ పైన కూర్చుంటారనమాట. కానీ చాలా వరకు కంట్రోల్ స్టేషన్ ఉంటుంది, కానీ చాలా వరకు డ్రైవర్ కూడా కంట్రోల్ చేస్తూ ఉంటాడు. సో ఇవాళ మనం ఈ రైల్వే మ్యూజియంలో పాతగా ఉన్న జపాన్లో ఉన్న పాత ట్రైన్స్ కూడా చూస్తున్నాము. ఈ పాత ట్రైన్స్ ఎలా ఉంటాయి అనేది చూపిస్తాను. ట్రైన్ చూడటానికి పాతగా కనపడినా కానీ లోపల ఎక్విప్మెంట్ ఏమి పాతగా లేదు. మీరు ఇక్కడ చూస్తే మీకు అర్థమవుతుంది. చూసారా ఎంత నీట్గా ఉన్నాయో. ఇది 1967 1967లో మ్యానుఫ్యాక్చర్ చేసిందనమాట. 110 కిలోమీటర్ స్పీడ్ వెళ్ళే ట్రైన్. తర్వాత ఇది మన దేశానికి స్వాతంత్రం వచ్చిందే 1947 1947లో తయారు చేసిన ట్రైను. అయితే ఇది 95 కిలోమీటర్స్ స్పీడ్ వెళ్తుంది. దాదాపుగా 160 మంది ట్రైన్ ఎక్కచ్చు. ఇది 1965లో తయారు చేసిన ట్రైన్ అనమాట. సో ఇది కూడా దాదాపు 100 కిలోమీటర్ల స్పీడ్. 1965లోనే 100 కిలోమీటర్ల స్పీడ్ వెళ్ళే ట్రైన్ ఇది.
ఇదేంటంటే ఇది డీజిల్తో రన్ అయ్యే ట్రైన్ అనమాట. ఇది 1956లో 1956లో తయారు చేశారు. ఇది కూడా 95 km/h వెళ్తే ట్రైన్. చూసారా, ఇది స్లీపింగ్ కార్ అనమాట. ఇందులో పడుకోవడానికి అవకాశం ఉంది. ఇదేమో 1960లో తయారు చేసిన కారు. ఇందులో పడుకోవచ్చు, బెడ్లు కూడా ఉన్నాయి పైన సైడ్. మన ఇండియాలో బెర్తులు ఎలా ఉంటాయో అలాగే సైడ్లో కూడా పైన చూస్తే, చైర్ పైన చూస్తే బెర్తులు ఉన్నాయి. ఇది 1960లో తయారు చేసిన కార్ అనమాట. ఇది తయారు చేసిన కంపెనీ హిటాచి. ఇది కూడా హిటాచి వాళ్ళు తయారు చేసిన కారు. 1948లో తయారు చేశారు. చూసారా మీరు నెమ్మదిగా చూస్తుంటే ఎన్ని ట్రైన్స్ ఉన్నాయి ఇక్కడ. రకరకాల టైంలో తయారు చేసిన ట్రైన్స్ ఉన్నాయి. సో ఇలాగా పాత ట్రైన్స్. ఇది 1941లో తయారు చేసిన ట్రైన్ అనమాట. ఇది జపాన్ షారియో అంటే జపాన్ ట్రైన్ కంపెనీ వాళ్ళు తయారు చేసిన ట్రైన్. ఇది 1941లో తయారు చేశారు. ఇది ఇంకా పాత ట్రైన్ అనమాట. 1937లో తయారు చేసింది. సో చూసారా ఎలా ఉందో. ఆ చుట్టుపక్కల ఎందుకు ఉందో అనేది నాకు తెలియట్లేదు, బట్ ఇలా ఉండేదన్నమాట. అంటే పైన చెట్లు గిట్లు ఏం తగలకుండా ఏదైనా వెళ్ళేటప్పుడు దానికోసం ఏమైనా పెట్టి ఉండొచ్చు, మనకు తెలీదు. కాకపోతే ఇది 1937లో తయారు చేసిన ట్రైన్. ఇంత పాత ట్రైన్ నేను కూడా ఎప్పుడు చూడలేదు. ఇది ఏంటంటే 1929వ సంవత్సరంలో తయారు చేసిన ట్రైన్ అనమాట. ఇది ఒసాకా ఐరన్ వర్క్స్ అని వాళ్ళు తయారు చేశారు. ఇది 1929లో తయారు చేసింది. చూసారా లైట్స్ కూడా ఎలా ఉన్నాయో లోపల. సో ఇందులో మీకు చూస్తే లోపల చైర్స్ ఏం లేవు. 1929లో జస్ట్ నిలబడి వెళ్తాం అనమాట. సో అలా చేశారు. ఇది ఇంకా పాతది. 1913వ సంవత్సరంలో తయారు చేసిన ట్రైన్ ఇది. సో ఈ లోపల పట్టుకొని నిలబడి వెళ్ళటానికి ఇది స్టీమ్ ఇంజిన్తో ఇచ్చేసేది. చూసారా గ్లాసెస్ కూడా ఏంటంటే మీకు కిందకి డ్రాప్ అయ్యే గ్లాసెస్ ఇప్పుడు ఇండియాలో మనకి పైకి వెళ్తాయి కదా, అలాంటి లోపల డ్రాప్ అవుతాయి అన్నమాట.